ఓం శ్రీ సుబ్రహ్మణ్యాయ నమః. శ్రీ సుబ్రహ్మణ్య అష్టోత్తర శతనామ స్తోత్రం. స్కందో గుహ షణ్ముఖశ్చ ఫాలనేత్రసుతః ప్రభుః పింగళః కృత్తికాసూనుః శిఖివాహో ద్విషడ్భుజః ద్విషన్నేత్రశక్తిధరः పిశితాశ ప్రభంజనः తారకాసురసంహారీ రక్షోబలవిమర్దనः మత్తః ప్రమత్తోన్మత్తశ్చ సురసైన్యసురక్షకः దేవసేనాపతిः ప్రాజ్ఞः కృపాళుర్భక్తవత్సలः ఉమాసుతः శక్తిధరः కుమారः క్రౌంచదారణः సేనానీరగ్నిజన్మా చ విశాఖः శంకరాత్మజः శివస్వామి గణస్వామి సర్వస్వామి సనాతనः అనంతశక్తిరక్షోభ్యः పార్వతీప్రియనందనः గంగాసుతः శరోద్భూత ఆహుతः పావకాత్మజः జృంభः ప్రజృంభः ఉజ్జృంభः కమలాసనసంస్థుతः ఏకవర్ణో ద్వివర్ణశ్చ త్రివర్ణः సుమనోహరः చతుర్వర్ణः పంచవర్ణः ప్రజాపతిరహర్పతిः అగ్నిగర్భः శమీగర్భో విశ్వరేతాసురారిः హరిద్వర్ణశుభకరः వటుశ్చ వటువేషభృత్ పూషా గభస్తిర్గహనः చంద్రవర్ణः కళాధరः మాయాధరో మహామాయీ కైవల్యశంకరాత్మజः విశ్వయోనిరమేయాత్మా తేజోనిధిరనామయः పరమేష్టి పరబ్రహ్మ వేదగర్భో విరాట్సుతः పుళిందకన్యా భర్తా చ మహాసారస్వతావృతः ఆశ్రితాఖిలదాతా చ చోరఘ్నో రోగనాశనः అనంతమూర్తిరానందశిఖిండికృతకేతనः ఢంబ పరమఢంబశ్చ మహాఢంబో వృషాకపిः కారణోత్పత్తిదేహశ్చ కారణాతీతవిగ్రహः అనీశ్వరో అమృతః ప్రాణः ప్రాణాయామపరాయణः విరుద్ధహంతా వీరగ్నో రక్తాస్య శ్యామకంధరः సుబ్రహ్మణ్యో గుహప్రీతో బ్రహ్మణ్యో బ్రాహ్మణప్రియः వంశవృద్ధికరో వేదవేద్యో అక్షయఫలప్రదः వల్లీదేవసేనా సమేత శ్రీ సుబ్రహ్మణ్యస్వామినే నమః. ఇతి శ్రీ సుబ్రహ్మణ్య అష్టోత్తర శతనామ స్తోత్రం. ఓం శ్రీ కార్తికేయాయ నమః.